ซื้อ 25,000 25,500 140 นะครับนี่ กระดูกน้อยๆ นะครับ เนื้อหลายนะครับนี่ เวียดนามซื้อ 25,000 นะครับ คนเสื้อขาว สูง 140 แต่กระดูกน้อยๆ นะครับ เนื้อแน่นๆ เมื่อกี้นะครับ ในราคา 25,500 เอ๊ะ อยู่กลางตลาดนะครับนะ บรรยากาศซื้อขาย มื้อนี้เป็นวันศุกร์นะครับ ศุกร์ตอนเย็นนะ มาถ้าพูดดังแล้วไปขาย ขาย ขายไม่เอาตัวไรขายนะ ตัวไรอ่ะ ยัง อ๋อ ตัวไร 42,000 2,000 ขายปะ โอ้ ให้ 42,000 โอ้ ขายเลย โอ้ ใจแท้ 42,000 นี่ 160 บวกนะครับ ทุกคน 160 บวก อยู่มา 165 ได้ 42,000 ยาว เดี๋ยวเบิ่งตัวตนคักๆ กัน 42 เกียร์ไปเข้าคอกไว้ก็ได้ ตอนเช้าผมก็จ่าย 7 โมงผมก็จ่ายพี่แล้ว ประมาณ 3-4 ปีครับนี่ ได้รอ ได้ยาว ได้หนา ได้กระดูกใหญ่เนี่ย 42,000 145 หนังหนายาวพี่น้อง ตัวนี้ได้ 29,000 เดี๋ยวให้เบิ่งถ่าย 29,000 เบิ่งงัวผู้ 20,000 กว่าไว้หลายตัวนะครับนะ ก็เลยถ่ายงัวผู้ 20,000 กว่าหลายนี่ 29,000 บาท งัวผู้ งัวผู้ 29,000 มันสิได้ 29,000 นี่มันต้องตัวยาวๆ นะครับนะ หนังหนาๆ กระดูกน้อยๆ ประมาณ 3 ปี มืดนี่นะพี่น้อง มืดนี่ ผู้ไว้สองตัวนะครับนะ ตัวนี้ คู่นี้ได้ 47,000 นะครับ ตัวละ 23,500 ถึง 140 บวก โน่ 145 ครับ ถึง 105 ตัวนั้น 150 ได้คือตัว ตัวไหนสูงกว่าตัวนี้ เบิ่งงัวผู้ไว้นะครับ เบิ่งงัวผู้ไว้ เขาสิเอา 25,000 ให้เขา 22,000 ก็เลยถ่ายเปรียบเทียบไปก่อน ลด 22,000 กันไว้ เพราะแต่มันหนาเลย ของหนา เดี๋ยวมีอยู่ในโทรศัพท์ เดี๋ยวสิเอาให้เบิ่ง อ๋อ เด้ พวกนี้หนังบางเนี่ย แต่งัวมีอายุแล้ว พาไปขุนเนี่ย อุ้ย แม่แม่ โอ้ ตัวนั้นยาวอยู่พี่น้องนะ แต่ก็หนังบางอยู่ งัวพวกนี้ 3-4 ปีไปเลยมั้งเนี่ย สอง สามบัก สี่บักเลย สอง สาม สี่ 4 ปีแล้วตัวนี้ ตัวนี้ก็ว่า 3-4 ปีไปเลย ตัวละ 23,000 เนี่ย จอยๆ ของโค้งเขาเอาไปขุน ขุน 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 นี่ เบิ่งถ่ายให้นะ โอ้ นี่ สองตัว ตัวนี้ 150 อยู่พี่น้อง เอาประมาณนี้ครับพี่น้อง เวียดนามให้ 20,000 150 นะครับ ให้ 20,000 ยาวดีครับ แล้วผมก็พยายามถ่ายพี่น้องเยอะที่สุดนะครับ เดี๋ยวผมก็ได้ออกเมือแล้ว เพราะว่าหมดแล้ว เลี้ยงงัวผู้มาสองตัว งัวอ้วนซื้อขึ้นรถบ่ได้พี่น้องนะ ได้ 20,000 20,000 ยาวอยู่งัวแม่นี่ ยาว เฮ้ย บ่แล้วอยู่พี่น้อง ค่อยพูดค่อยจากันอยู่ สุรินทร์ บุรีรัมย์ ขอนแก่น มาเบิดนะครับนะ โคราชพวกนี้ก็มานะครับนะ 22,300 บาท เวียดนามก็เข้าพี่น้อง แล้วก็มีปัญหากันนิดหน่อยนะครับ คู่ปรับเก่าเขานะครับ เขาเคยปะทะกันมาแล้วอยู่แยกกัน ช่างคู่นี้ งัวหน้าบ่ตัวนี้ ได้มาจักโตมื้อนี้ มาห้าโต ขายเบิดแล้วบ่ โอ้ งัวยังได้ขายบอกน้องแน่นี่ นี่แต่งัวสิ โอ้ งัวผู้เด้อพี่น้องเด้อ งัวผู้นี่ฮอตมาแรงนะครับนะ มาห้าตัวขายหมด ขายเกลี้ยงเลยนะ เอาเบิ่งหันผมให้เบิ่งท้ายแล้วบ่ โอ้ พี่น้องขอโทษขออภัย โอ้ ฟันแท้ขึ้นสองคู่อยู่ มันบ่ได้เบิ่งชัดๆ พี่น้อง แท้หรือน้ำนมมันอยู่ โอ้ย มันออก อ๋อ งัว 2-3 ปีแล้ว 3 ปีแล้วพี่น้อง งัวแก่แล้วล่ะขายดี นี่ถ่าย โอ้ นายห้างมาหลาย เวียดนามเข้าหลายแฮงนะครับ นะครับ ซื้อเลยพี่น้อง สามตัวนี้ ตัวนี้ขาย 15,000 นะครับนะ สูง 140 พี่น้อง อายุบ่ได้เบิ่งครับ บ่ได้เบิ่งฟัน 3 ปีมีนะครับนี่ แก่นะครับนะ ซื้อ 15,000 งัวผู้นะครับ ราคาแรงดีนะครับ 15,000 เป็นเล่นะครับ เป็นเล่ นี่จ้อยยืนกับสิลมเลย นี่ 15,000 ผู้นะครับ 2-3 ปีนะครับ แก่ๆ แน่นะครับ ขนกับฟูๆ นะครับเด้อ เพราะว่าคันงัวมีเนื้อเนี่ย ขนมันสิเรียบๆ นั่น ตัวนี้ขนฟูๆ นี่ คู่นี่เขาให้ซื้อ 25,500 ผมก็ตีง่ายนี่ก็พี่น้อง ตัวแดงนี่ 12,000 ขายแล้วนะครับ เจ้าเดียวกันหลักซื้อนะครับนะ นี่ 12,000 ตัวแดง 125 นะครับนี่ ได้รอนี่ 12,000 ตัวนี้ผมตี 13,000 ก็แล้วกันนะครับ 137 38 นะครับนะ เกือบ 104 ครับนะ 104 ละตีได้ 104 บวกลบแน่ ตัวนี้ผมตี 13,000 นะครับนะ เออ มันสิดีดบ่ ย่อยๆ บ่ยาวเลยพี่น้องนะ ผม 13,000 นี่ บ่ยาวนะครับ ได้ต้องสูง 104 ต้องแก่ๆ เลยนี่ แข้วคู่ก็กำลังสิขึ้น ก็งัวสิเข้า 2 ปีเลย เออ ได้หมื่น ผมตี 13,000 มาแล้วกัน คู่นี้ 25,500 พุ้นละนะครับนะ นิดๆ หน่อยๆ เด้อพี่น้องเด้อ ขอโทษขออภัย เดี๋ยวคุณเป็นตรงซื้อให้นำนะ คู่นี้ 25,500 นี่เล่ตัวนี้นะ ได้ 15,000 นะครับนะ ราคาดีอยู่นะเล่นี่ 15,000 นะครับ ประมาณนี้พี่น้อง